차를 가지고 이리 와야겠네. 땅길도 있고요. 누가 올리러? 누가 올려? 여기가 좀 나오나요? 발판 되게 좋아 보이네요. 입질은 좀 있어요? 예. 그래요? 아, 용치 놀래기 여기서요? 옆에서 좀 해도 돼요? 이게 낚시꾼들한테는 초보에 또 운이 있어요. 야, 사자를 갖다가 손맛 굉장했겠는데요? 야, 바늘 잘릴 뻔했다. 고입질이 참.
있지? 이게 안전벨트로 야 참 미치겠다. 아니 그냥 장타를 한번 쳐봤는데 뭐 있나 똑같네요. 몸만 힘들고 아 바늘만 따였구나. 뭐 저기 앞에 그거 있나 보죠 또. 네 보고. 응? 아니 어차피 지금 잘라야 돼요. 또 계속 보고네.